한여름 뜨거운 주방에서 직접 손으로 정성껏 빚어낸 순수 메밀 막국수. 장인 정신으로 가마 앞에서 땀 뻘뻘 흘리며 구워낸 기름기 쭉 빠진 돼지고기. 땀으로 빚어낸 맛, 메밀 막국수와 참나무 장작구이 지금 맛보러 출발합니다. 첫 번째로 찾아간 곳은 강원도 강릉이래요. 가게한 손님들 오매불망 기다리고 있는 메뉴는 여름철 보양 최강자 녹두 삼계탕 되겠습니다. 자, 그냥 삼계탕이 아니다. 크고 튼실한 달근 기본이요. 여름철 더운 기운을 싹 잡아줄 녹두가 들어있어 열을 식혀주는데 으뜸. 원기 보충엔 역시 삼계탕이 최고더래요. 녹두 때문에 국물이 진하고 맛있어요. 곡물이 여러 가지 섞이고 그래서 건강에 좋을 것 같아서 자주 옵니다. 더위를 이기는 이곳만의 진짜 메뉴는 따로 있었으니 바로 막국수 되겠습니다. 좌로 돌려 한 번, 우로 돌려 한 번, 젓가락에 빙빙 돌려 먹고 후루룩 후루룩 식당 안을 가득 채우는 면발 넘어가는 소리. 맛있다. 진짜 오리지널 메밀을 먹어봤거든. 메밀의 구수한 맛이 다른 집보다 더 나고요. 메밀의 특유의 그 까끌까끌한 맛이 그대로 살아있는 것 같아요. 비법을 찾아 주방으로 잠입. 지금 뭐 하시는 겁니까? 100% 메밀 막국수 나가는 반죽하는 중이에요. 그 어떤 것도 섞지 않았다. 순수 100% 메밀 가루만을 사용해 꼭 사람 손으로 반죽해야 국수가 된다는데. 기계는 안 쓰고 저희가 손으로 다 반죽을 해요. 기계로 반죽을 하면은 좀 일하는 건 편한데 찰기가 좀 덜해요. 1차로 작업을 마친 반죽은 냉장고에서 20분 정도 숙성시킨다고 합니다. 한 곳에다 다시 보관을 해서 나중에 나갈 때 다시 한번 저희가 손으로 반죽을 하면은 점성도 생기고 저 쫄깃한 맛을 느낄 수가 있어요. 자, 주문이 들어오면 다시 사장님 손길 한번 거쳐 국수로 내려진다는 100% 메밀 막국수. 메밀면은 온도에 예민하게 반응하기 때문에 그날 기온에 따라 끓이면서 계속 확인해 줘야 한다고 합니다. 100% 메밀은 뚝뚝 끊어지는 것 때문에 이렇게 버린 것들이 많아요. 그래서 잘 안 하시려고 그래요. 잘 내려진 면들만 골라 찬물에 헹구어 예쁘게 담아주는데 100% 메밀 막국수의 맛을 느끼기 위해서는 고명과 양념을 최소화하는 것이 좋다고 하네요. 양념장이 없는 메밀 막국수는 동치미 얼음을 띄워서 한 젓가락 먹으면 속이 뻥 뚫린다고. 시원하다. 시원하지? 동치미 육수예요. 새콤하면서 달콤하고. 그런 데 많이 오는데요. 동치미 맛도 좋고. 순 메밀 막국수와 함께 살얼음 동동 띄워 먹으면 환상궁합이라는 동치미. 칼을 갈았으니 묵큼직하게 썰어주고 파, 마늘, 연근 여기에 곤내 잡아줄 청각까지 넣어주는데. 사장님 이게 끝인가요? 여기서는 이제 1차 끝났고 가장 중요한 게 남아있는데 그걸 이제 가지러 갈 거예요. 강릉에서 굽이굽이 험한 산길 달려 2시간 만에 도착한 곳은 공기 좋고 물 맑기로 유명한 강원도 정선군. 휴양지 뛰는 거 보길래 산불까지 오신 거예요. 여기에 약수물이에요. 약수물들이까지 온 거예요. 가게 동치미 책임져줄 중요한 약수를 받기 위해 단단히 채비하신 사장님. 동치미의 비법은 이 맑은 물이 전부랍니다. 다른 데서 좋은 약수도 먹어보고 하는데 이것만큼 맛있는 물이 없어요. 시원하고 깔끔한 동치미 국물의 비법은 정선에 있는 이 약수터에서 받아가는 맑은 물. 한 달에 한 번 정도 이곳에서 물을 받아 그때 동치미를 만든답니다. 국내산 채소와 맑은 물이 만나주니 군내는 없고 시원함과 아삭함만이 남은 동치미 완성이요. 쫄깃한 손반죽의 100% 메밀 막국수와 얼음 동동 띄운 시원한 동치미의 만남, 그 맛은 어때요? 여름에는 역시 시원한 동치미 먹수가 최고죠. 두 번째로 찾아간 곳은 강원도 춘천에 위치한 한 고깃집. 가게 안은 이미 고기 굽는 냄새로 가득하고 불판 위에서 노릇노릇 익어가는 삼겹살과 양고기, 거기에 뜯는 제비가 쏠쏠한 등갈비까지. 잘 구워진 고기 한 점 그냥 먹어도
상추에 올려 쌈 싸먹어도 언제나 고기는 진리 아니겠습니까? 아이고 이분은 그냥 손으로 뜯으시네. 그냥 아주 생고기지만 기름값은 너무 맛있는 거지. 먹어도 입에 살아 녹는 거지, 완전히. 진짜 고생해서 만드신 냄비 진짜 맛있어요. 사장님의 땀으로 만든 고기입니다. 불판에서 익기만 하면 되는 고기가 사장님의 땀으로 만들어졌다? 사장님을 찾아 주방으로 간 제작진. 특별할 거 없이 열심히 고기 손질 중이신데 손질된 고기를 꼬챙이에 꽂는 사장님. 아니 무슨 이유라도 있나요? 저희 고기는요 다 사우나를 해고 나갑니다. 모든 고기가. 고기가 사우나를 한다는 게 무슨 말이에요? 이따가 보시면 압니다. 어떻게 사우나를 하는지. 잡내 제거해주는 와인 뿌려서 고기 손질 마무리해주고 의문의 차량 한 대 가게 안으로 들어서는데 사장님 이게 다 뭐예요? 참나무예요. 꼼꼼히 나무를 보는 사장님. 나무 좋네. 네, 껍질이 단단하고 껍질도 안 벗겨져 있어요. 아, 아주 고집이 원체시셔가지고 이거 아니면 안 받으세요. 그냥 도로 가져가라 그래요. 그래서 항상 골라 가져와야 돼요. 땔감용 참나무 들고 사장님이 향한 곳은 가게 안에 있는 가마. 옛날 방식대로 사람이 불 조절을 해야 하는 전통 가마. 이 참나무 장작을 떼가지고 여기서 고기가 사우나는 참나무에 불 붙이고 활활 타오르는 가마 위로 쇠꼬치에 꽂은 고기들을 착착착 올려주는데요. 고기 종류와 부위에 따라 불과 거리를 다르게 배치한다고 합니다. 고기를 사우나 시키기 위해서 불을 활활 더 지펴주는데 이거 저기 사장님이 사우나 하시는 거 아니에요? 알아서 돌아가는 기계식 가마와 달리 일일이 고기가 얼마나 익었는지 확인하고 뒤집어야 하는 전통 방식의 가마. 고기가 종류가 틀려가지고 삼겹살하고 목삼겹하고 등갈비하고 양고기하고는 온도가 다 틀려요. 그러니까 제가 다 손으로 이렇게 뒤집어주고 해야 됩니다. 땀인지 비인지 비가 땀인지 모를 정도로 화덕 앞에서 오로지 고기만을 바라보며 잘 익기를 기다리는 사장님. 타이밍 맞춰 기름기 쏙 빠진 고기들 꺼내주면 은은하게 퍼지는 참나무 향. 고기 나왔습니다. 가마에서 1차로 초벌대에 나온 고기는 손님상 불판 위에서 살짝 익혀주기만 하면 끝. 고기는 뜯어야 제맛이죠. 뜨거움은 느낄 겨를도 없이 등갈비 야무지게 두 손으로 잡고 뜯어주고 기름기 쏙 빠져 노릇하게 잘 구워진 삼겹살은 그냥 먹어도 환상. 고기가 부드럽고 육즙이 팡팡 터져요. 기름기가 쫙 빠지고 부드럽고. 참나무에서 한번 그리고 저기 숯에서 한번 구워주니까 향도 좋고 육질이 아주 부드러운 것 같아요. 고깃집에서 이것 빠지면 섭하지. 마무리는 내가 책임진다. 지금 드시는 게 뭔가요? 이거요? 열무소면입니다. 열무소면. 사장님이 직접 담근 열무 물김치라서 더 깔끔하고 특별한 열무 소면. 어우 맛있겠다. 잘 익은 열무 물김치와 입가심으로 제격인 소면이 만나 새콤달콤 매콤함으로 취향 저격. 김치는 그 아삭한 맛이 시원한 맛이 고기에 그 느끼함을 아주 잡아줍니다. 잘 잡아줘요. 물김치를 너무 잘 담은 것 같아요. 네. 거기다 국수를 말아 먹으니까 너무너무 아주 시원하고 아주 술이 다 깹니다. 손님들의 맛있는 여름을 위해 땀을 흘리며 노력하는 장인 정신. 앞으로도 정성 가득한 맛집 열전은 계속됩니다. 쭉.